মুসা আলাইহিস সালামরে যেত্তে জোয়াব ইন দি, তহন মুসা আলাইহিস সালাম আল্লাহরে হর, يا ربي أنا كليمك ومحمد حبيبك، فما الفرق بين الكليم والحبيب؟ আল্লাহ, আঁরে তুঁই কলিমুল্লাহ হইয়্যো দে না, তই তোঁয়ার নবী ইবারে তুঁই হাবিবুল্লাহ হইয়্যো। আল্লাহ, আঁই তোঁয়ার কলিম, ইবা তোঁয়ার হাবিব। তো কলিম এদ্দে হাবিবর মইধ্যে ফার্থক্য গান কি হোদা? আঁরে এক্কানা হঅ না, ডঁর গরি হন, সুবহানাল্লাহ। হদ্দে কলিম এদ্দে হাবিবর মইধ্যে ফার্থক্য হন হইত না। কিতাবর মইধ্যে লেখের দে, বেশ হয়েক্কান কলিম আর হাবিবর মইধ্যে ফার্থক্য আছে। কি কি? হদ্দে কলিম আর হাবিবর মইধ্যে হয়েক্কান ফার্থক্য আছে। এত্তুন এক্কান অইয়্যে দে, কলিম হদ্দে ইবারে যিবা তুর ফাআরত আইয়েরে আল্লাহরে চাইবল্লাই আরজি জানায়। আর হাবিব হদ্দে ইবারে যিবারে আল্লায় জিবরাইল ফেরেশতা সহ 70,000 বৈরাতি ফাটাইয়েরে আরশে আজিমর উঅরদি লই যাইবল্লাই দাওয়াত ফাটায়। এক্কান, হদ্দে আরেক্কান অইয়্যে দে, হদ্দে আরেক্কান অইয়্যে দে, الكليم يعمل برضاء مولاه، الحبيب يعمل مولاه برضائه। ও শুনো, শুনো, শুনো। কলিম মানি যে সদা সর্বদা মওলারে রাজি গরিবল্লা চায়। কলিম মানি, কলিম হদ্দে ইবারে যিবা সদা সর্বদা আল্লাহরে রাজি গরিবল্লা চায়। হাবিব হদ্দে ইবারে যারে সদা সর্বদা আল্লাহ নিজে রাজি গরাইতো চায়। হতা দুই ডইল্যা অইয়্যে না ইয়া? কলিম হদ্দে ইবারে যিবা সদা সর্বদা হতায় হাজে সব সময় আল্লাহরে রাজি গইত্তো চায়, ইবার নাম কলিম। আবার আল্লাহ হদ্দে ও কলিম, ইবার নাম অইয়্যে দে কলিম। হাবিব হদ্দে ইবারে যারে সদা সর্বদা হতায় হাজে নিয়ামতে যিয়ান চায় ইয়ান দি যেনে ফারে সদা সর্বদা আল্লায় যিবারে রাজি গরাইতো চায়, ইবার নাম অইয়্যে দে হাবিবুল্লাহ। কলিম আর হাবিবর মইধ্যে ফার্থক্য ইয়ান। তই এদিন মুসা আলাইহিস সালাম হদ্দে, হোদা, যাল্লা বলি তুঁই আঁরে ফইয্যন্ত বানাইয়্যো, যারে তুঁই এদিগ্গিন নিয়ামত দি ভরফুর গরি দিয়্যো, অ হোদা, ইবারে এক্কানা গরি আঁই চাইত ফাইজ্জুম না হনঅ? সুবহানাল্লাহ, হন। আল্লাহ হদ্দে, তোঁয়াত্তু চাইতো মনে হদ্দে না? হদ্দে আইচ্ছা, চাইয়ো দেরি। তে আল্লাহর রসুল যেত্তে মেরাজ শরীফে যার, তে জিবরিলরে আল্লাহ হদ্দে, জিবরিল, আঁর বন্ধুরে এক্কানা হই দঅ, যাইবার সঅত মুসা আলাইহিস সালামর মাজার বাই এক্কানা যা ফান। কিয়া? হদ্দে আঁর নবীরে যেন মুসা আলাইহিস সালাম এক্কানা চাইত ফারে ফান। এতল্লা হাদিস শরীফত আছে দে, আঁর নবী যেত্তে বলে মেরাজ শরীফ যার, এ সমত দেখে দে মুসা আলাইহিস সালাম নিজর মাজারর ভিতর থিয়াইয়েরে, কবরর ভিতর থিয়াইয়েরে, আল্লাহরে থিয়াই থিয়াই এবাদত গরে, নামাজ ফরে। ইয়াত্তুন যাই বাইতুল মুকাদ্দাসত সমস্ত নবী বেগ্গুনরে মুক্তাদি বানাই, আঁর নবী ইমাম অই দুই রাকাত নামাজ ফরিবি। ইন আসলে ওদিন প্রেমর ইতিহাস। এই প্রেম ন থাইলে, মহব্বত ন থাইলে, ইন সম্ভব ন। ও পেগম্বর ছিলেন সেদিন সব নবী রাসূল, দেখতে তারা পড়তে নামাজ সে নূরানি ফুল। বরকতময় নামাজেতে মসজিদে আকসাতে হয়েছেন ইমাম। ইয়া নবী সালাম আলাইকা, ইয়া হাবিবি সালাম, ইয়া নবী সালাম আলাইকা। আসসালাতু ওয়াসসালাম, ইয়া নবী খায়রাল আনাম, ইয়া নবী সালাম আলাইকা।